హలో గైస్, అందరికి నమస్తే. వెల్కమ్ బ్యాక్ టు జాక్పాట్ జీవన్ యూట్యూబ్ ఛానల్. గైస్, ఈరోజు అయితే మీకు నేను జమ్మలమడుగు ముద్దనూరుకి వెళ్ళే దారిలో అయితే మనకి మధ్యలోకి అయితే బ్రిడ్జ్ అనేది తెగిపోయింది అనమాట. ఆ బ్రిడ్జ్ ఎలా తెగిపోయింది అండ్ అలాగే ఆ బ్రిడ్జ్ ఎప్పుడు తెగిపోయింది, ఇప్పుడు కన్స్ట్రక్షన్ పనులు ఎంతవరకు వచ్చాయి ఏమనేది ఈ వీడియో ద్వారా పూర్తిగా మీకు చూపిస్తాను, చూసేయండి. గైస్, ఇది జమ్మలమడుగు ముద్దునూరుకి వెళ్ళే హైవే అనమాట. ఇక్కడ వర్షాలు ఎక్కువ పడి కారణంగా కింద గండికోట రిజర్వాయర్ నుంచి ఎక్కువ నీళ్లు వదలడంతో ఈ బ్రిడ్జ్ అనేది సంవత్సరం కిందటైతే కూలిపోయిందనమాట. సగానికి అర్ధానికి అయితే బ్రిడ్జ్ అనేది కిందికి అనేది కూలిపోయింది. అప్పటి నుంచి ఇప్పటి వరకు దాదాపుగా 1 year అవుతోంది. ఏ వాహనాలు కూడా ఈ బ్రిడ్జ్ మీద అయితే పంపించడం లేదు. మనకు రైట్ సైడ్ చిన్న దారినైతే వేసి నీళ్ళ మీదనే ఆ పైపుల సహాయంతో నీళ్ళు అనేవి కింద వెళ్తూ పైన మట్టినంతా లెవెల్ చేసి వాహనాలన్నీ ముద్దునూరుకి ఇలా గండికోట వైపు అయితే వెళ్తూ ఉన్నాయి. ఈ బ్రిడ్జ్ని అయితే 2008 డాక్టర్ వైఎస్ రాజశేఖర రెడ్డి గారి హయాంలో అయితే ఈ బ్రిడ్జ్ని నిర్వహించారు. ఇప్పుడు 16వ పిల్లర్ వద్ద అయితే ఈ బ్రిడ్జ్ అనేది కూలిపోయింది. 2021 ఏప్రిల్ 21వ తేదీనైతే కూలిపోయిన బ్రిడ్జిని ఇప్పుడు రూలింగ్ పార్టీ ఇక్కడ లోకల్ ఎమ్మెల్యే సుధీర్ రెడ్డి గారు అయితే మళ్ళీ దీన్ని అయితే ప్రారంభించారు. బ్రిడ్జ్ కూలడంతో రాకపోకలు వెళ్ళడానికి ఇక్కడ నుంచి జమ్మలమడుగు నుంచి ముద్దనూరుకి వెళ్ళాలన్నా, ముద్దనూరు నుంచి జమ్మలమడుగుకి రావాలన్నా చుట్టుపక్కల పల్లెల వాళ్ళకి చాలా ఇబ్బంది అయింది. భారీ వర్షం వస్తే కనుక మీరు చూస్తున్నారు కదా, ఆ పైపుల పైన కూడా నీళ్ళు అనేవి వచ్చేస్తాయి. అప్పుడు ఈ రూట్ కూడా బంద్ అవుతుంది. బ్రిడ్జ్ అంతా కూడా నేషనల్ ప్రాజెక్ట్కి సంబంధించినది అనమాట. మనం 1 month బ్యాక్ కూడా ఈ బ్రిడ్జ్ పైన అయితే వీడియో తీసాము. అప్పుడు ఇంకా కన్స్ట్రక్షన్ జరుగుతూ ఉండే. పిల్లర్స్ అండ్ గ్రిడర్స్ అనేవి మాత్రమే ఏర్పాటు చేశారు. ఇప్పుడు దాదాపుగా బ్రిడ్జ్ అయితే ఆల్మోస్ట్ ఆల్ రెడీ అయిపోయిందనమాట. దాని మీద సిమెంట్ రోడ్డు కూడా వేసేసారు. ప్రజెంట్ అయితే ఇక్కడ మీరు చూడొచ్చు, నీట్గా అబ్జర్వ్ చేయొచ్చు. ఇది బ్రిడ్జ్ కింద అనమాట. నీళ్ళ ప్రవాహం కూడా, నీటి ప్రవాహం కూడా తగ్గింది. అండ్ అలాగే ఒకసారి మనం బ్రిడ్జ్ మీద చూసుకుంటే తెగిపోయిన బ్రిడ్జ్ వచ్చేసి ఈ పార్టీ అనమాట. ఇక్కడ చూడండి, మొత్తం అంతా కూడా నీళ్ళు అనేవి వేసి ఇక్కడ రైట్ సైడ్లో కూడా కొత్తగా అయితే దానిపైన అయితే కడుతూ ఉన్నారు. ఆల్రెడీ సిమెంట్ రోడ్డు కూడా వేసేసారు. అతి త్వరలోనే మనమంతా కూడా ఈ బ్రిడ్జ్ మీద అయితే మళ్ళీ ప్రయాణిస్తాం. తెగిపోయిన బ్రిడ్జ్ని అయితే ఆల్మోస్ట్ ఆల్ సిమెంట్ రోడ్డు కూడా వేసేసి మొత్తం అంతా కూడా జాయిన్ చేసేసారు. ముందు కంటే కూడా ఇప్పుడు చాలా స్టాండర్డ్గా అయితే చేశారనమాట. ఇంకా కొంచెం మీరు లెఫ్ట్ సైడ్ ఖాళీ ఉంది కదా, అలాంటివి సైడ్కి దిబ్బలు లాంటివి ఇంకా ఏర్పాటు చేయాలన్నమాట. మనకి లెఫ్ట్ సైడ్ కావచ్చు, రైట్ సైడ్. మనమైతే తెగిపోయిన బ్రిడ్జ్ 16వ పిల్లర్ వద్ద అయితే మనం నిలబడి ఉన్నాము. అండ్ అలాగే ఇక్కడ నుంచి వ్యూ కూడా మనకు చుట్టూ అంతా కూడా వ్యూ కూడా చాలా బాగుంది. 1 month తర్వాత 1 month ముందైతే మనం వీడియో తీసాము. 1 month తర్వాత వచ్చి చూసేందుకు ఇక్కడ బ్రిడ్జ్ అనేది రెడీ చేస్తున్నారు అనమాట. ఇంకా దాదాపుగా కొన్ని రోజుల పరిధిలోనే మనమంతా కూడా ఈ బ్రిడ్జ్ పైన అయితే ప్రయాణిస్తాం. కింద అనమాట బ్రిడ్జ్ పైన ఏ విధంగా కట్టారు ఏమనేది చూసారు కదా. ఇది బ్రిడ్జ్ కింద అనమాట. బ్రిడ్జ్ కింద అయితే స్టాండర్డ్గా పిల్లర్స్ అన్నీ వేసి నీట్గా అయితే కొత్తగా అయితే కట్టారు. అండ్ అలాగే ఇక్కడ వాటర్ అనేవి పడుతున్నారు అనమాట. ఎందుకంటే సిమెంట్ అనేది కొత్త బ్రిడ్జ్ కాబట్టి, కొత్త పిల్లర్స్, కొత్త గ్రిడర్స్, కొత్త బ్రిడ్జ్ కాబట్టి స్ట్రాంగ్గా ఉండడానికి అయితే నీళ్ళు అనేవి ఇక్కడ పడుతున్నారు. చాలా స్టాండర్డ్గా అయితే ఇప్పుడు నిర్వహించారనమాట. అంటే దాదాపుగా ఒక 1.5-2 years అని చెప్పుకోవచ్చు. 2023 కాబట్టి ఇప్పుడు దాదాపుగా 2 years పట్టిందని చెప్పుకోవచ్చు ఈ బ్రిడ్జ్ నిర్మాణం అనేది. ఇప్పుడు ఎన్ని టీఎంసీ నీళ్ళు వదిలినా కూడా స్టాండర్డ్గా ఉండేటట్లయితే ఇప్పుడు ప్రజెంట్ అయితే బ్రిడ్జ్ అనేది నిర్వహించారు.
గైస్ చూసారు కదా, దాదాపుగా మనం వీడియో పెట్టి 1 మంత్ అయిందనమాట. 1 మంత్కే మనకైతే ఈ బ్రిడ్జ్ అనేది జాయిన్ చేసేసారు. ఇక అతి త్వరలోనే మనము జమ్మలమడుగు నుంచి ముద్దనూరుకి వెళ్ళాలంటే ఈ బ్రిడ్జ్ మీద అతి త్వరలోనే మనం అంతా కూడా ప్రయాణిస్తాం. చూసారా ఫ్రెండ్స్, ఈ రోజు వీడియో అయితే ఇదే అనమాట. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే మీ ఫ్యామిలీకి కానీ మీ ఫ్రెండ్స్కి కానీ లైక్ చేసి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్ టు జాక్పాట్ జీవన్ యూట్యూబ్ ఛానల్. Sorry, it's DJ.